So today's class is regarding second semester introductory class first BSc second sem first BSc second sem so track 1 inorganic part organic part physical chemistry part. Three parts are there in track 1. I will handle all these three things. So in inorganic chemistry, chemical bonding chapter and HSCAB principle. HSCAB principle. In inorganic chemistry, chemical bonding. Few topics in chemical bonding we will discuss. In chemical bonding, general Pressburger theory. Valence shell electron pair theory and BBT theory, hybridization concept and molecular orbital theory. Examples, that means higher chemistry of valence shell electron pair theory, BBT, hybridization concept and molecular orbital theory and examples for molecular orbital theory and applications of MO theory we will discuss in this one, chemical bonding chapter. Next concept, hard soft acid base concept, like Arrhenius acid base, Lewis acid base ఎలా అయితే ఉంటాయో అదే రకంగా యాసిడ్స్ క్లాసిఫికేషన్ యాసిడ్స్ అండ్ బేసిస్ క్లాసిఫికేషన్ హార్డ్ యాసిడ్ అండ్ హార్డ్ బేస్ హార్డ్ యాసిడ్ హార్డ్ బేస్ సాఫ్ట్ యాసిడ్ సాఫ్ట్ బేస్ కాన్సెప్ట్స్ వి విల్ డిస్కస్ ఆల్ దీస్ త్రీ థింగ్స్ కెమికల్ బాండింగ్ అండ్ HSCAB కాన్సెప్ట్స్ ఇన్ ఆర్గానిక్ ఓకే నెక్స్ట్ ఇన్ ఆర్గానిక్ పార్ట్ స్టీరియో కెమిస్ట్రీ వి విల్ డిస్కస్ ఆర్గానిక్ పార్ట్ స్టీరియో కెమిస్ట్రీ ఆర్గానిక్ పార్ట్ స్టీరియో కెమిస్ట్రీ విల్ డిస్కస్ Stereo chemistry means the orientation of organic molecules in space we will discuss. Ante organic molecule ni space lo ye vidhanga unde vatini represent cheyadam. General ga board ane 2D plane kada but organic molecules anevi 3D molecules. Ante 3D molecules ni 2D molecules ani 2D plane. 3D molecules ni 2D plane lo ye vidhanga manam represent cheyali. Ante different molecular representations evaithe unnai. Optical rotation, isomerism, okay? Optical activity concept, polarimeter experiment, all those things. Okay, so all those things we will discuss. What is enantiomers? What is the stereomers? Very interesting concept. What is cis configuration? What is trans configuration? Like that, all these things we will discuss under stereochemistry. This is about purely for organic molecules. This is for organic chemistry chapter. Okay, next up. In physical chemistry, surface chemistry. Surface chemistry chapter anedi physical lo vastundi. ఈ సర్ఫేస్ కెమిస్ట్రీలో మనం కొలాయిడ్స్ గురించి డిస్కస్ చేద్దాం సబ్ క్లాస్ ఈ సర్ఫేస్ కెమిస్ట్రీలో కొలాయిడ్స్ గురించి మాట్లాడదాం అండ్ అడ్సార్బ్షన్ గురించి మాట్లాడదాం కొలాయిడ్స్ గురించి మాట్లాడదాం అడ్సార్బ్షన్ గురించి మాట్లాడదాం ఓకే సో నేను డీల్ చేసే పార్ట్ లో ట్రాక్ 1 లో సో ఇనార్గానిక్ లో ఈ రెండు చాప్టర్స్ డిస్కస్ చేస్తాం మనం ఆర్గానిక్ లో స్టీరియో కెమిస్ట్రీ ఆఫ్ ఆర్గానిక్ మాలిక్యూల్స్ గురించి మాట్లాడుతూ ఇది ప్రతి చాప్టర్ నేనిట్లో కూడా ट्रैक मोतम हाईएस्ट स्कोरिंग एरिया स्टीरियो केमिस्ट्री ओके नेक्स्ट फिजिकल सर्फेस केमिस्ट्री सर्फेस केमिस्ट्री कोलाइड्स एडजॉर्प्शन कोलाइडल सॉल्यूशन ऑलरेडी तेलुसु टू सॉल्यूशन अंटे एंटी कोलाइडल सॉल्यूशन अंटे एंटी सस्पेंशन अंटे एंटी कोलाइडल सॉल्यूशन एला डिफाइन चेस्तां ई विधंगा कोलाइड्स प्रिपेयर चेस्तां ओके डिफरेंट टाइप्स अंटे क्लासिफिकेशन आफ् कोलाइड्स प्रोटेक्शन आफ् कोलाइड्स गोल्ड नंबर अंटे एंटी सो इवन्नी कूडा मनं ई कोलाइड्स चाप्टर लो मनं डिस्कस चेद्दां नेक्स्ट एडजॉर्प्शन అడ్జార్ప్షన్ లో డిఫరెంట్ టైప్స్ ఆఫ్ అడ్జార్ప్షన్ అంటే అడ్జార్ప్షన్ అంటే డెఫినేషన్ ఫిజికల్ అడ్జార్ప్షన్ కెమికల్ అడ్జార్ప్షన్ అంటే టైప్స్ ఆఫ్ అడ్జార్ప్షన్ ఫిజికల్ అడ్జార్ప్షన్ అంటే ఏంటి కెమికల్ అడ్జార్ప్షన్ అంటే ఏంటి దాని గురించి చెప్పుకుందాం లాంగ్ మీర్ వెరీ వెరీ ఇంపార్టెంట్ కాన్సెప్ట్ లాంగ్ మీర్ అడ్జార్ప్షన్ ఐసోథర్మ్ డెఫినెట్ క్వశ్చన్ ఫ్రమ్ దిస్ ఏరియా డెఫినెట్ క్వశ్చన్ లాంగ్ మీర్ అడ్జార్ప్షన్ ఐసోథర్మ్ అండ్ అప్లికేషన్స్ ఆఫ్ అడ్జార్ప్షన్ అంటే డైలీ లైఫ్ లో అడ్జార్ప్షన్ ఫినామినా అనేది మనకి ఈ విధంగా యూజ్ అవుతుంది ఓకే ఇవి అన్నింటి గురించి మనం డిస్కస్ చేయాలి ఈ సెమిస్టర్ సంబంధించి సెకండ్ సెమిస్టర్ లో నా ట్రాక్ లో ఈ మూడు three things గురించి నేను డిస్కస్ చేస్తా లెట్ us first starts with the physical part surface chemistry okay right this is about the overall syllabus part right here now first I will start with the surface chemistry once I will finish this one next I will move to inorganic chemistry and finally organic chemistry in this sequence we will finish all the syllabus right surface chemistry today's topic introduction class Thank you.
సర్ఫేస్ కెమిస్ట్రీ లో కొలైడ్స్ సర్ఫేస్ కెమిస్ట్రీ లో కొలైడ్స్ గురించి మాట్లాడుతాం ఓకే టుడేస్ ఇంట్రడక్షన్ క్లాస్ అండి అంటే ఇంటర్మీడియట్ మీరు ఆల్రెడీ మీరు గురించి చదువున్నారు సొల్యూషన్స్ టైప్స్ ఆఫ్ సొల్యూషన్స్ ట్రూ సొల్యూషన్ అంటే ఏంటి కొలైడర్ సొల్యూషన్ అంటే ఏంటి అంటే సస్పెన్షన్ అంటే ఏంటి జస్ట్ ఓవరాల్ ఒకసారి రిమెంబర్ చేసుకుందాం ఒకసారి రీకాల్ చేసుకుందాం అంతా కూడా సో వాట్ ఈస్ కొలైడర్ సొల్యూషన్ అంటే ఇన్ ద డిఫరెన్స్ మేనర్ లో నేను ఎక్స్ప్లెయిన్ చేస్తాను ట్రూ సొల్యూషన్ అంటే ఏంటి కొలైడర్ సొల్యూషన్ అంటే ఏంటి సస్పెన్షన్ అంటే ఏంటి అప్పుడు మీకు ఓవరాల్ గా ఐడియా వస్తుంది ఓకే సో ఫస్ట్ ట్రూ సొల్యూషన్ గురించి మాట్లాడదాం ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ డిఫరెంట్ టైప్స్ ఆఫ్ సొల్యూషన్స్ ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ అండ్ సస్పెన్షన్స్ ఈ మూడింటి గురించి మాట్లాడాలి ఓకే సో ట్రూ సొల్యూషన్ అంటే ఏంటంటే పార్టికల్స్ రేంజ్ ని బట్టి చెప్తాను అంటే సైజ్ ఆఫ్ ద పార్టికల్స్ ని బేస్ చేసుకుని మనం ఈ మూడింటిని డిఫరెన్స్ చేస్తాం వెరీ వెరీ ఇంపార్టెంట్ పాయింట్ ఈ యొక్క ట్రూ సొల్యూషన్స్ లో సొల్యూట్ పార్టికల్స్ అంటే సొల్యూషన్ అంటే ఏం చెప్పాం ఏదైనా ఒక సాల్వెంట్ కి సొల్యూట్ ని యాడ్ చేయాలి ఈ సొల్యూట్ ని సాల్వెంట్ అనుకుంటే యాడ్ చేసిన వరకు సొల్యూషన్ రెడీ అవుతుంది సో ఈ సొల్యూషన్ త్రీ టైప్స్ ఆఫ్ సొల్యూషన్స్ ఆర్ దేర్ ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ సస్పెన్షన్ అంటే మనం ఏ ఫ్యాక్టర్ బేస్ చేసుకుని మనం ఈ సొల్యూషన్ త్రీ సొల్యూషన్స్ కింద డివైడ్ చేస్తామంటే పార్టికల్ అంటే ఈ సొల్యూట్ పార్టికల్ యొక్క సైజ్ ని బేస్ చేస్తాం సైజ్ ఆఫ్ ద పార్టికల్ బై బేసింగ్ ఆన్ ద సైజ్ ఆఫ్ దిస్ పార్టికల్ వీ డివైడెడ్ ద సొల్యూషన్స్ ఆర్ ఇంటూ ట్రూ సొల్యూషన్ వీ క్లాసిఫైడ్ ద సొల్యూషన్స్ ఇంటూ ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ అండ్ సస్పెన్షన్ ఓకే సో ఫస్ట్ ట్రూ సొల్యూషన్ లో సొల్యూట్ పార్టికల్ యొక్క రేంజ్ ఎలా ఉంటుందంటే 0.1 నానోమీటర్ నుంచి 1 నానోమీటర్ ఉంటుంది పార్టికల్ యొక్క రేంజ్ సొల్యూట్ పార్టికల్ రేంజ్ ఎలా ఉంటుంది ఇది సొల్యూట్ పార్టికల్ సైజ్ అండి సొల్యూట్ పార్టికల్ సైజ్ 0.1 నానోమీటర్ నుంచి 1 నానోమీటర్ ఉంటుంది 0.1 నానోమీటర్ నుంచి 1 నానోమీటర్ అదే కొలైడర్ సొల్యూషన్స్ లో తీసుకుంటే 1 నానోమీటర్ నుంచి 1000 నానోమీటర్ వరకు ఉంటుంది 1 నానోమీటర్ నుంచి 1000 నానోమీటర్ వరకు ఉంటే కనుక అటువంటి సొల్యూషన్ ఏమంటారంటే కొలైడర్ సొల్యూషన్ అదే ఇంకా సస్పెన్షన్ అంటే ఏమంటే గ్రేటర్ దెన్ 1000 నానోమీటర్ ఆర్ 10³ నానోమీటర్ కూడా ఇక్కడ నానోమీటర్ అంటే ఒక 1 నానోమీటర్ ఈజ్ ఈక్వల్ టు మీటర్ లో కన్వర్ట్ చేసుకుంటే 10⁻⁹ మీటర్స్ 1 నానోమీటర్ ఈజ్ ఈక్వల్ టు హౌ మచ్ 10⁻⁹ మీటర్స్ ఇలాగ అంటే మీటర్స్ లో రాయాలంటే మీరు ఈ నానోమీటర్ ప్లేస్ లో 10⁻⁹ రీప్లేస్ చేయొచ్చు లేకపోతే నానోమీటర్స్ లో మీరు రిప్రజెంట్ చేయొచ్చు అంటే ద మెయిన్ ఫస్ట్ క్లాసిఫికేషన్ ఏంటంటే సైజ్ ఆఫ్ ద పార్టికల్స్ సైజ్ ఆఫ్ ద సొల్యూట్ పార్టికల్స్ ఇక్కడ ఈ రేంజ్ ఉంటుంది ఇక్కడ ఇది ఉంటుంది ఇక్కడ మనకి ఇంపార్టెంట్ ఏంటంటే కొలైడర్ సొల్యూషన్ లో పార్టికల్ సైజ్ అనేది 1 నానోమీటర్ నుంచి 1000 నానోమీటర్ మధ్య ఎగ్జిస్ట్ అవ్వాలి 1 నానోమీటర్ 1000 నానోమీటర్ మధ్య ఎగ్జిస్ట్ అయితే అటువంటి సొల్యూషన్ కొలైడర్ సొల్యూషన్ అంటారు ఓకే నెక్స్ట్ పార్టికల్ యొక్క నేచర్ ఇది హోమోజీనియసా హెట్రోజీనియసా లేకపోతే హోమోజీనియసా అంటుంది ఈ ట్రూ సొల్యూషన్ అనేది ఎలా ఉంటుందంటే హోమోజీనియస్ ఇన్ నేచర్ ట్రూ సొల్యూషన్ అనేది ఎలా ఉంటుంది హోమోజీనియస్ అంటే మీరు ఈ సొల్యూషన్ కనుక తీసుకుని సపోజ్ చూడండి ఇక్కడ ఒక కంటైనర్ తీసుకుని కంటైనర్ లో వాటర్ డిజాల్వ్ చేశాను ఒక కంటైనర్ లో వాటర్ పోసాను ఈ దీనికి సాల్ట్ యాడ్ చేసండి ఎన్ఏసీఎల్ యాడ్ చేశాను ఇది వాటర్ ఇది మేకర్ లో ఉన్న వాటర్ దీనికి ఎన్ఏసీఎల్ యాడ్ చేశాను ఎన్ఏసీఎల్ కంప్లీట్ గా డిజాల్వ్ అయిపోతుంది ఎన్ఏసీఎల్ అనేది కంప్లీట్ అవుతుంది అంటే మీరు ఏ పాయింట్ దగ్గర తీసుకున్నా కూడా దీని యొక్క ప్రాపర్టీ అంటే ఈ పాయింట్ దగ్గర ఏ పాయింట్ దగ్గర తీసుకున్నా కూడా సిమిలర్ ప్రాపర్టీస్ ఉంటది అప్పుడు అటువంటి వాటిని ఏమంటారంటే హోమోజీనియస్ ఇన్ నేచర్ సిమిలర్ కెమికల్ ప్రాపర్టీస్ ఉంటాయి కానీ కొలైడర్ సొల్యూషన్ కి సస్పెన్షన్ కి ఆ రకంగా ఉండదు డిఫరెన్స్ ఉంటుంది అంటే ఈవెన్ గాంధీ ఇక్కడ తీసుకుంటే ఒక టైప్ ఆఫ్ ప్రాపర్టీస్ ఉండొచ్చు ఈ ప్లేస్ లో తీసుకుంటే డిఫరెంట్ టైప్ ఆఫ్ ప్రాపర్టీస్ ఉండొచ్చు కొలైడర్ సొల్యూషన్ కాబట్టి కొలైడర్ సొల్యూషన్ అనేది ఏంటంటే హెట్రోజీనియస్ ఇన్ నేచర్ కొలైడర్ సొల్యూషన్ అనేది హెట్రోజీనియస్ ఇన్ నేచర్ ఇది సస్పెన్షన్ ఆబ్వియస్లీ హెట్రోజీనియస్ అంటే మనం నేకెడ్ ఐతో చూసేచ్చు సొల్యూట్ పార్టికల్స్ ని సస్పెన్షన్ లో నేకెడ్ అయితే అంటే మన కంటికి స్పష్టంగా కనబడుతుంది మడ్ వాటర్ తీసుకుంటే లేకపోతే శాండ్ వాటర్ తీసుకున్న శాండ్ పార్టికల్స్ అనేది మన కంటికి విజిబిలిటీ ఉంటుంది అంటే పార్టికల్ రేంజ్ పెద్దగా ఉండటం కానీ ఇక్కడ చూడండి ట్రూ సొల్యూషన్ లో సొల్యూట్ పార్టికల్స్ ని నేకెడ్ ఐతో చూడలేం ఈవెన్ బై యూజింగ్ అల్ట్రా మైక్రోస్కోప్ తో కూడా వీ కెనాట్ సీ విత్ ద హెల్ప్ ఆఫ్ అల్ట్రా మైక్రోస్కోప్ ఆల్సో సొల్యూట్ పార్టికల్స్ ని అల్ట్రా మైక్రోస్కోప్ యూజ్ చేసి కూడా మనం చూడలేము
అంటే అంత స్మాల్ సైజ్ లో ఉంటుంది వెరీ మైన్యూట్ సైజ్ కొలైడర్ సొల్యూషన్ ఆల్సో లైక్ దట్ వన్ వి కెనాట్ సీ విత్ నేకెడ్ ఐ అండ్ మైక్రోస్కోప్ వి కెనాట్ వి కాంట్ సీ ద పార్టికల్స్ వి కాంట్ సీ ద పార్టికల్స్ విత్ నేకెడ్ ఐ కాంట్ సీ ద పార్టికల్స్ విత్ నేకెడ్ ఐ బట్ సస్పెన్షన్స్ ఈజీగా చూడొచ్చు సస్పెన్షన్స్ అనేది ఈజీగా మనం నేకెడ్ ఐ లో చూడొచ్చు వి కెన్ సీ విత్ నేకెడ్ ఐ మైక్రోస్కోప్ కూడా అవసరం లేదు ఈజీగా మన కంటికి స్పష్టంగా కనపడదు ఎందుకంటే పార్టికల్ రేంజ్ అనేది పెద్దగా ఉండదు 10 పవర్ 3 నానోమీటర్ సైజ్ ఉండదు ఓకేనా నెక్స్ట్ ఫోర్త్ వన్ హౌ కెన్ వి డిఫరెన్షియేట్ ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ సస్పెన్షన్ సో పాచ్మెంట్ పేపర్ అనేది ఉంటుంది అంటే ఫిల్టర్ పేపర్ టైప్ అన్న అంటే సెమీ పెర్మియబుల్ మెంబ్రేన్ అంటారు దాన్ని పాచ్మెంట్ పేపర్ అనేది దీనికి ఎగ్జాంపుల్ సెమీ పెర్మియబుల్ మెంబ్రేన్ అంటే ఈ సెమీ పెర్మియబుల్ మెంబ్రేన్ అనేది ఏం చేస్తుంది అంటే ఓన్లీ సాల్వెంట్ మాలిక్యూల్స్ మాత్రమే తనకుండా ట్రావెల్ చేస్తుంది సొల్యూట్ పార్టికల్స్ ని ట్రావెల్ చేయను అటువంటి వాటిని ఏమంటారు అంటే సెమీ పెర్మియబుల్ మెంబ్రేన్ అంటారు అంటే సెమీ అంటే హాఫ్ ఓకే సో ఈ ట్రూ సొల్యూషన్ ని సెమీ పెర్మియబుల్ మెంబ్రేన్ అంటే పార్చ్మెంట్ పేపర్ లో వేసినప్పుడు ఈ సొల్యూట్ పార్టికల్స్ కూడా ఆ పార్చ్మెంట్ పేపర్ నుంచి పాస్ అయిపోతాయి ఈజీగా అంటే మనం సాల్వెంట్ ని ఈ సెమీ పెర్మియబుల్ మెంబ్రేన్ యూస్ చేసి ఫిల్టర్ చేయలేము అంటే టీ పౌడర్ టీని మనం ఎలా ఫిల్టర్ చేస్తామో ఆ విధంగా అవదన్నమాట ఎందుకంటే ఈ ట్రూ సొల్యూషన్ లో ఉన్న సొల్యూట్ పార్టికల్స్ అనేవి చాలా స్మాల్ సైజ్ లో ఉండటం వల్ల ఆ ఫిల్టర్ పేపర్ నుంచి పాస్ అయిపోతుంది సో వీ కెనాట్ సపరేట్ బై యూజింగ్ సెమీ పెర్మియబుల్ మెంబ్రేన్ వీ కెనాట్ సపరేట్ సొల్యూట్ విత్ సాల్వెంట్ ఇక్కడ కొలైడర్ సొల్యూషన్ లో వెరీ స్మాల్ అంటే ప్యాసేజ్ ఉంటుంది కొన్ని కొన్ని కొలైడర్ పార్టికల్స్ అనేవి పాస్ అయిపోతాయి కొన్ని ఓకే సో దీన్ని యూజ్ చేసి కూడా అంటే సెమీ పెర్మియబుల్ మెంబ్రేన్ ద్వారా పర్ఫెక్ట్ ఫిల్టరేషన్ అనేది పాసిబిలిటీ ఉంది సెమీ పెర్మియబుల్ యూజ్ చేసి ఈ కొలైడర్ సొల్యూషన్ ని మనం ఫిల్టర్ చేయాలి కొంచెం అంటే పర్ఫెక్ట్ ఫిల్టరేషన్ అనేది జరగదు ఈ స్మాల్ ప్యాసేజ్ ఆఫ్ కొలైడర్ పార్టికల్ అంటే కొన్ని కొలైడర్ పార్టికల్స్ అనేవి ఈ సెమీ పెర్మియబుల్ మెంబ్రేన్ నుంచి పాస్ అవుతాయి నెక్స్ట్ ఈ సస్పెన్షన్ అనేది ఈజీలీ వీ కెన్ సెపరేట్ ఆర్డినరీ ఫిల్టర్ పేపర్ తోనే మనం దీన్ని ఫిల్టర్ చేసేయచ్చు సెమీ పెర్మియబుల్ మెంబ్రేన్ అవసరం జస్ట్ ఆర్డినరీ పేపర్ తోనే ఈ సస్పెన్షన్ లో ఉన్న సాలిడ్ పార్టికల్స్ మనం ఈజీగా ఫిల్టరేట్ చేయొచ్చు ఇది ఒక డిఫరెన్స్ ఈ విధంగా మనం ట్రూ సొల్యూషన్స్ ని కొలైడర్ సొల్యూషన్స్ ని సస్పెన్షన్ ని మనం డిఫరెన్స్ చేయొచ్చు ఓకే సో దిస్ ఇస్ అబౌట్ నౌ క్లియర్ వాట్ ఈస్ ట్రూ సొల్యూషన్ వాట్ ఈస్ కొలైడర్ సొల్యూషన్ అండ్ వాట్ ఈస్ సస్పెన్షన్ ఓకే సో సైజ్ ఈస్ ద మెయిన్ డిఫరెన్స్ సైజ్ ద మెయిన్ నౌ ఇన్ దిస్ చాప్టర్ మేజర్లీ అవర్ ఇంట్రెస్ట్ ఈస్ రిగార్డింగ్ కొలైడర్ సొల్యూషన్ ఓకే దిస్ ఇస్ జస్ట్ ఇంట్రడక్షన్ ఫర్ రిగార్డింగ్ సొల్యూషన్ అండ్ నెక్స్ట్ వన్ మోర్ ఇంపార్టెంట్ ప్రాపర్టీ ఫర్ కొలైడర్ సొల్యూషన్స్ ఈస్ టిండాల్ ఎఫెక్ట్ అండ్ టిండాల్ ఎఫెక్ట్ వాట్ ఈస్ టిండాల్ ఎఫెక్ట్ అంటే టిండాల్ ఎఫెక్ట్ సపోజ్ ఈ కంటైనర్ లో ఉన్నది కొలైడర్ సొల్యూషన్ అనుకుంటే కనుక వెన్ ఏ బీమ్ ఆఫ్ లైట్ ఈస్ పాసింగ్ త్రూ ది సొల్యూషన్ దిస్ లైట్ రేడియేషన్ ఇంటరాక్టింగ్ విత్ దిస్ కొలైడర్ పార్టికల్స్ అండ్ స్కాటర్స్ ద లైట్ దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఫినామినా సో దిస్ ఫినామినా వాస్ షోన్ బై కొలైడర్ సొల్యూషన్ దిస్ ఇస్ ద ఇంపార్టెంట్ థింగ్ కొలైడర్ సొల్యూషన్ ఓకే రైట్ సో బై బేసింగ్ ఆల్ దీస్ థింగ్స్ వీ కెన్ ఐడెంటిఫై ద గివెన్ సొల్యూషన్ ఇస్ ఎ కొలైడర్ సొల్యూషన్ ఆర్ ట్రూ సొల్యూషన్ ఆర్ సస్పెన్షన్ ఎగ్జాంపుల్ చూద్దాం ట్రూ సొల్యూషన్ షుగర్ ఇన్ వాటర్ షుగర్ని తీసుకుని ఆ సాల్ట్ తీసుకుని వాటర్ లో డిజాల్వ్ చేస్తే అది కంప్లీట్ గా విజిబుల్ అయిపోతుంది వి కెనాట్ సీ విత్ అల్ట్రా మైక్రోస్కోప్ తో కూడా మనం ఆ సాలిడ్ పార్టికల్స్ ని మనం చూడలేము సో దేర్ఫోర్ సాల్ట్ సొల్యూషన్ ఆర్ ఎన్ఏసీఎల్ సొల్యూషన్ అనేది ట్రూ సొల్యూషన్ కొలైడర్ సొల్యూషన్ ఎగ్జాంపుల్ ఏంటంటే మిల్క్ అంటే మిల్క్ పార్టికల్స్ మిల్క్ సాలిడ్స్ ఉంటాయి కదండి ఫ్యాట్ ఇవన్నీ కూడా ఆ మిల్క్ సాలిడ్స్ అన్ని కూడా వాటర్ లో డిస్పర్స్ అయి ఉంటాయి ఫర్ మిల్క్ ఇస్ బెస్ట్ ఎగ్జాంపుల్ ఫర్ కొలైడర్ సొల్యూషన్ బ్లడ్ కూడా కొలైడర్ సొల్యూషన్ స్టార్చ్ ఇన్ వాటర్ ఆటా ఉంటుంది కదండి ఆటా కూడా వాటర్ లో డిజాల్వ్ చేసినప్పుడు అది కొలైడర్ సొల్యూషన్ ఫామ్ అవుతుంది అంటే కొలైడర్ సొల్యూషన్ అంటే ఈ రేంజ్ లో ఉంటారు పార్టికల్స్ అయితే నెక్స్ట్ సస్పెన్షన్ మడ్ వాటర్ శాండ్ వాటర్ ఇవన్నీ మీకు తెలిసింది మడ్ వాటర్ ఆర్ శాండ్ వాటర్ ఇవంతా కూడా ఎగ్జాంపుల్స్ అన్నమాట ట్రూ సొల్యూషన్ సస్పెన్షన్ ఓకే సో దిస్ ఈస్ అబౌట్ ఇంట్రడక్షన్ క్లాస్ సో టుమారో ఆన్వర్డ్స్ దీస్ కొలైడర్ సొల్యూషన్స్ ప్రిపరేషన్ ప్రాపర్టీస్ ఓకే హౌ టు ప్రొటెక్ట్ దిస్ కొలైడర్ సొల్యూషన్ టైప్స్ ఆఫ్ కొలైడర్ సొల్యూషన్ వాట్ ఈస్ గోల్డ్ నెంబర్ హార్డ్ డిస్కల్స్ రూల్స్ ఆల్ దీస్ థింగ్స్ విల్ డిస్కస్ ఓకే రైట్.